มื้อนี้แม่ครูสิพาไปเบิ่งกิจยามเช้าของคณะแม่ชี อุทยานโมกขธรรมจังหวัดกาฬสินธุ์ ว่าเพิ่นเฮ็ดอิหยังกันแหน่ กะสิปากันไปบิณฑบาต บางส่วนกะสิไปบิณอยู่ตลาด บางส่วนกะสิย่างนำบ้าน คันย่างนำบ้าน กะแล้วแต่ความสมัครใจ บ่ได้บังคับผู้ใด เพิ่นกะสิย่างประมาณ 3 กิโลไปกลับ ไทบ้านเพิ่นกะสิอยู่กันบ่หลาย ตรงนี้กะสิมีประมาณห้าหกหลังคาเฮือน ส่วนที่ไปอยู่ตลาด มื้อใดโชเฟอร์เพิ่นบ่ว่าง แม่ครูก็ต้องเป็นคนอาสาขับรถโดยสารพาคณะสามเณรแม่ชีไปบิณฑบาตอยู่ตลาด ขาหนึ่งกะประมาณ 17 กิโล ไปกลับกะประมาณชั่วโมงหนึ่งนี่ล่ะ แต่คณะบิณฑบาตอยู่ในตลาดกะสิบ่โดน ประมาณ 6-7 นาที ไปฮอดแล้ว แม่ครูกะเปิดฝาท้ายให้